내가 시를 짓는 것은 시 한천이 낭송 박영애. 가을날 단풍이 아름다운 것은 봄날의 아픔을 비집고 태어난 사랑이 뜨거운 태양에 아파하던 몸부림으로 어두움 속에서 쌓여가던 고독한 그리움이 터지듯 울어대던 눈물에 물들어서 일게다. 긴 세월 사노라면 사랑도 하고 이별도 하더라. 사랑, 그리움, 고독, 눈물, 그리고 기다림. 이 모든 것이 왔다 가고 또 왔다가 가더라. 내가 시를 짓는 것은 삶이 세월에 던져버린 인생이란 것에 여름날 인내와 겨울의 공허를 입혀 봄날의 탄생이 아름답게 물들어가는 가을이 있음을 전하고자 합니다.